พี่น้อง ความหนาวเป็นเหตุ ความหนาวเป็นเหตุ ผัวเมียปะกันย้อนว่าบ่อาบน้ำ พี่น้องเอ๋ย เรื่องนี้มีอยู่จริง สาวพรกับบ่าวแม็ก สาวพรกับบ่าวแม็ก พี่น้อง ธรรมดาสาวพรก็ โอ้ย จักมื้อผู้ลาวอาบน้ำหัวหยุ่งหัวหยอง ว่าแม่นฮ้างไก่ฮ้างเอาโลด บัดนี้มันหนาว บัดนี้เนี่ย แต่ธรรมดาลาวก็บ่เคยอาบ บัดนี้ยามหนาว จุกเจ้าว่าจักมื้อลาวสิอาบน้ำ บ่าวพรก็เลยไล่ลาวหนี อุ้มลูกโวยวายว่าซั่นว่า ข้อยสิหนี ไล่ลูกไล่เมียหนี ว่าข้อยบ่อาบน้ำ 7-8 มื้อบ่อาบน้ำ ว่าบ่อาบน้ำแล้วมันอยู่นำข้อยหาสแต็กตี้ ว่าซั่นว่า ผัวไล่หนี ผัวไล่หนี แล้วก็เคียดให้ผัว ปีใหม่แล้ว บอกว่าสิเปลี่ยนนิสัย บอกว่าสิเปลี่ยนเจ้าของใหม่ เปลี่ยนนิสัยใหม่ เปลี่ยนสันดานมึงนะ ให้มันได้ก่อน โอ้ย เบิ่งไปข้อยก็คลายเครียดไป แทนที่สิไห้นำลาว หลายคนบ่ได้ไห้นำลาวนี่ หัวขวัญลาว พี่น้องเอ๋ย ผัวตีว่าบ่อาบน้ำ ลาวก็มาเขียนว่าบ่อาบน้ำมันผิดหม่องใด มันผิดหม่องใด มันก็บ่ผิดดอกอีหล่าเอ้ย แต่มันอาจสิเหม็นแหน่จักหน่อย ก็คือมีเงินหลายเติบอยู่ คือบ่ซื้อบุกยางทำน้ำอุ่นก็ได้ เป็นผู้ฮั่งหลายเติบเด้ เป็นผู้มีหลายเติบเด้ เป็นผู้คนดังทางโซเชียล ว้าย สร้างบ้านสร้างเฮือนสร้างซาน ซื้อนั่นซื้อนี่ โอ้ บ่เป็นธรรมดาเด้อสาวพรน่ะ ยางทำน้ำอุ่นซื้อซะเปียงอีหล่า เบิ่งหัวตัวนั้น ข้อยว่าแม่นฮ้างไก่ฮ้าง ซื้อหวีมาสางแหน่ เป็นหยังคำแพงอีแม่ บ่อาบน้ำจนได้ผัวไล่ฆ่าหนี พี่น้องเอ๋ย บ่าวแม็กก็มาถ่ายคลิปบอกว่าน่ะ ผิดกันกับสาวพร แม่นผิดกันกับสาวพร ข้อยก็บ่ผิดโดนดอก ข้อยบ่แม่นผู้เคียดโดนดอก เคียด 2-3 นาทีข้อยก็เซา ว่าซั่นว่านั่นน่ะ ลาวบอกยาก บอกไปละซักผ้าจั่งซี้ก็ว่า เฮ็ดบ่เป็น ว่าซั่นว่า เฮ็ดบ่เป็นข้อยสิสอน ข้อยสิสอน ก็บ่เอา มีแต่เฮ็ดบ่เป็นแล้วก็ไปเลย แล้วก็บ่เฮ็ด ว่าซั่นว่า คันว่าบ่เฮ็ดก็เฮ็ดบ่เป็นแล้วก็ไปเลย โอ้ยเนาะ ข้อยก็ว่าบ่าวแม็กลาวใจดีเติบเด้เนาะ สาวพรก็ล้มขึ้นล้มลงอยู่สู บัดนี้ดีกันแล้วล่ะ มื้อนั้นเฮ็ดก้อยเกี่ยวก้อยกัน อ้อยกันแล้ว ดีกันแล้ว ดีกันแล้ว สามมื้อดี สี่มื้อฮ้าย สองผัวเมีย สองผัวเมียนี่พี่น้องเอ๋ย หน่อยหนึ่งก็ว่าสิปากัน ซุมเจ้าเบิ่งคลิปซุมลาวนี่ เห็นลาวว่าสิปากันจักรอบจักเล่าแล้ว โอ้ย นับมื้อบ่ถ้วน บ่ถ้วนแล้วพี่น้องเอ๋ย กลับคืนมาหากันคือเก่า โง่ใส่กันคือเก่า คือมดไต่ขอบดง บ่โง่โค้งไปทางใดดอก มันเกี่ยวใส่หากันคือเก่านั่นล่ะ เทวบุตรเทวดาปั้นเขาเจ้ามาคู่กันพี่น้องเอ๋ย บ่าวแม็กก็เป็นผู้ใจดี ต้องยอมรับว่าบ่าวแม็กใจดีหลายเติบเด้ อยู่กับสาวพรได้นี่ สาวพรก็แล้วแต่วาดแต่ซุงแล้วเนาะ มื้อดีมื้อฮ้าย พี่น้องเอ๋ย ไปอาบน้ำใส่ละ เงินหลายๆ น่ะ เสีย ซื้อเคียงทำน้ำอุ่นซะ ซื้อหวีแหน่เด้อ ซื้อยาสระหัวแหน่เด้อ มาสางแหน่ คำแพงอีแม่ โอ้ยเนาะเฮ้ย ผู้ใดเกิดเป็นเหา เหาลาวนี่ โอ้ย บาปหลายเติบ ผู้ใดเกิดเป็นเหาสาวพรนั่น หาทางกลับบ้านก็บ่ได้ล่ะ ยุ่งคือจั่งไห้ เอาข่าวสาวพรกับบ่าวแม็กมาฝากพี่น้อง โอ้ย จักข้อยสิว่า เว้าจั่งใดดี ข้อยบ่เป็นอันอ่านข่าว ข้อยเห็นสาวแม็กกับบ่าวพรแล้วข้อยอยากหัวจั่งซี้ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ